హాయ్ సార్, టీఆర్ కంపెనీ కిషోర్ బాబు అండి. ఇవాళ వీడియోలో టీవీఎస్ గోల్డ్ కీబోర్డ్, మెకానికల్ కీబోర్డ్. ఈ కీబోర్డ్ అయితే కీస్ మూవ్మెంట్ కూడా అన్ని వస్తాయండి. ఇట్లా మూవ్ చేసుకోవచ్చు. ఇది ఏదైనా సరే మెకానికల్ కీబోర్డ్. ఈ కలర్ లో వైట్, రెడ్ కలర్, బ్లూ కలర్ లో వస్తాయి స్విచ్చెస్ అన్ని. ఈ కీబోర్డ్ అయితే మేము మినిమం 600 రూపీస్ సేల్ చేస్తున్నాము. ఇది న్యూ కాస్ట్ అయితే 2950 రూపీస్ ఉంది. ఆన్లైన్ లో 4000 రూపీస్ ఉంది. అయినా కానీ ఆన్లైన్ లో కూడా ఈ కీబోర్డ్స్ అయితే లేవండి అక్కడ. ఇదైతే మీకు ఆప్షన్ ఉంది. పైన అయితే పెన్స్, కీబోర్డ్స్ అన్ని పెట్టుకోవడానికి ఆప్షన్ ఉంది. ఇక్కడ పెన్స్ పెట్టుకోవచ్చు, అన్ని పెట్టుకోవచ్చు. నార్మల్ డైరెక్ట్ చూస్తే కానీ తెలుస్తుంది. ఇక్కడ పెన్స్ కానీ ఏదైనా సరే, ఎరేజర్స్ కానీ ఏదైనా సరే మనం యూజ్ చేసుకోవడానికి. దీన్ని యూజ్ చేసుకునే పర్పస్ ఏంటంటే డిటిపి వాళ్ళకి కీబోర్డ్స్ టైపింగ్ చేయడానికి స్పీడ్గా వాడుకోవడానికి పనిచేస్తుంది. ఇంకో పర్పస్ ఏంటంటే ఓల్డ్ టైప్ రైటర్స్ ఉన్నాయి కదండి, ఆ టైప్ రైటర్స్ నేర్చుకోవడానికి కూడా వాడుకోవడానికి పనికి వస్తాయి కీబోర్డ్స్. ఇదేది ఇండియాలో నెంబర్ 1 కీబోర్డ్. ఇది ఇండియాలోకి నెంబర్ 1 వాడతారు. ఇది మీకు కావాలనుకున్నప్పుడు అన్ని ఆల్ పర్పస్ వాడచ్చు. డెల్, హెచ్పి, లెనోవో ఈ కీబోర్డ్స్ నార్మల్గా వాడతారు. ఈ కీబోర్డ్ స్పెషల్గా వాడతారండి. ఈ కీబోర్డ్ స్పెషల్గా వాడతారు. ఇది కింద పడేసినా కానీ పగిలిపోదు, ఏమి కాదండి. కింద పడేసిన కీస్ అన్ని ఊడిన మళ్ళీ మనం చేసుకోవచ్చు అండి, మనం సెట్ చేసుకోవచ్చు. ఈ కీబోర్డ్స్ అయితే మీరు 100 రూపీస్, 200 రూపీస్, 300 రూపీస్, 400, 500 రూపీస్ కీబోర్డ్స్. ఈ కీబోర్డ్స్ ఎన్ని వాడినా దీంతో మాత్రం ఈక్వల్ ఉండదు. ఈ కీబోర్డ్లో మెకానికల్ కీబోర్డ్ 100% మీరు వాడుకోవడానికి యూస్ఫుల్, యూజ్ చేసుకోవడానికి పనిచేస్తుంది. అన్నిటికీ పనిచేస్తుంది. స్పీడ్ టైప్ రైటింగ్ కూడా 100 పనిచేస్తుంది. 600 రూపీస్ సేల్ చేస్తున్నామండి. ఇది బల్క్ క్వాంటిటీ అవైలబుల్. మినిమం 1000 క్వాంటిటీ అవైలబుల్ ఉంది. మీకు ఎన్ని క్వాంటిటీ కావాలంటే అన్ని క్వాంటిటీ మీకు సేల్ చేస్తాం. కావాలన్నప్పుడు మా నెంబరు 9553106699 కాంటాక్ట్ చేసి సబ్స్క్రైబ్ చేసి కామెంట్ చేయండి. టీఆర్ కంప్యూటర్స్ ఇక్కడ అన్ని రకాల కంప్యూటర్స్, ల్యాప్టాప్స్ దొరకను. మరియు హెచ్ఎస్డీలు, హార్డ్ డిస్క్లు మొదలైన అన్ని రకాల స్పేర్ పార్ట్స్ దొరకను. మా అడ్రస్ టీఆర్ కంప్యూటర్స్, షాప్ నంబర్ 13, అన్నపూర్ణ బ్లాక్, నియర్ అమీర్పేట్ మెట్రో స్టేషన్ అండ్ ఏషియన్ సత్యం థియేటర్ ఆపోజిట్ రోడ్. మా ఫోన్ నంబర్ 9553106699.